అదుపు తప్పిన చైనా రాకెట్ లాంగ్ మార్చ్ 5B పైనే ఇప్పుడు యావత్ ప్రపంచం దృష్టి ఉంది. ఇది మరో 48 గంటల్లో భూమిని తాకొచ్చని అమెరికా రక్షణ శాఖ ప్రకటించడంతో రాకెట్ ఏ దేశంలో పడుతుందనేది $1 మిలియన్ ప్రశ్నగా మారింది. అమెరికాలోని హార్వర్డ్ స్మిథోజియన్ ఆస్ట్రోఫిజికల్ అబ్జర్వేటరీ ఖగోళ శాస్త్రజ్ఞుడు జొనాథన్ మెక్డోవెల్ కీలక వ్యాఖ్యలు చేశారు. చైనా రాకెట్ భారత రాజధాని ఢిల్లీ పైన పడే అవకాశాలున్నాయంటూ అంచనా వేశారు. బీజింగ్, ఆస్ట్రేలియాలోని సిడ్నీ నగరం, బ్రెజిల్లోని రియో డి జెనీరియో నగరాలపై పడే అవకాశాలను కూడా కొట్టిపారేయలేమంటూ ఆయన అభిప్రాయపడ్డారు. ప్రస్తుతం ఆ రాకెట్ సెకనుకు 4 మైళ్ళ వేగంతో భూమి వైపు దూసుకొస్తోందని, భూమధ్య రేఖకు ఉత్తర దక్షిణ భాగంలో 41 డిగ్రీల మధ్య ఉండే ప్రాంతాల్లో ఎక్కడైనా లాంగ్ మార్చ్ 5B కుప్పకూలొచ్చన్నారు. అయితే దాన్ని అదుపులోకి తీసుకుని నిర్జన ప్రదేశాల వైపు మళ్లించే ప్రయత్నాల్లో చైనా నిమగ్నమై ఉండొచ్చని జొనాథన్ విశ్వాసం వ్యక్తం చేశారు. రైట్, ఇక ఇదే విషయానికి సంబంధించి మనం చర్చిద్దాం. ఈ విషయానికి సంబంధించి మనకు మరింత ఇన్ఫర్మేషన్ అందించడానికి శాటిలైట్ కమ్యూనికేషన్లో స్పెషలైజేషన్ డీన్ డాక్టర్ కె శరత్ కుమార్ గారు నాతో జూమ్ లైవ్లో అందుబాటులో ఉన్నారు. నమస్తే శరత్ కుమార్ గారు. నమస్కారం సార్. నమస్కారం అండి. ప్రపంచమంతా కూడా ప్రస్తుతం మాట్లాడుకుంటుంది చైనా ప్రయోగించినటువంటి ఆ రాకెట్ ప్రయోగం. అది భూమి మీద ఎక్కడ పడుతుంది అనేటటువంటి ఒక ఉత్కంఠ కూడా కొనసాగుతుంది. ఏంటండి అసలు ఓవరాల్గా ఈ ప్రాజెక్ట్ ఏంటి, ఇది ఎక్కడ పడే అవకాశం ఉందనుకోవాలి అసలు? ముందుగా ఈ ప్రాజెక్ట్ స్పెసిఫిక్ గా ఏంటంటే అండి, ఇంటర్నేషనల్ స్పేస్ స్టేషన్ అనే దానికి మనకి చాలా కంట్రీస్ నుంచి ఆప్షన్ అనేది ఉంది అండి. సో వేరియస్ కంట్రీస్ వాళ్ళ సాటిలైట్ రిలేటెడ్ రీసెర్చ్ యాక్టివిటీస్ కోసం అనేది స్పేస్ లో ఎస్టాబ్లిష్ చేసి ఉన్నారు. దాంట్లో చైనాకి అనేది అమెరికా బ్యాన్ చేసి భాగం లేకుండా చేశారండి. దాని వలన చైనా అనేది వాళ్ళకంటూ ఒక సొంత ఇంటర్నేషనల్ స్పేస్ స్టేషన్ పెట్టుకొని దాని కరెస్పాండింగ్ గా ఫర్దర్ గా రీసెర్చ్ చేయాలనే ఉద్దేశంతోనే వాళ్ళు ఇటువంటి లాంగ్ మార్చ్ యాక్టివిటీస్ కానీ లాంగ్ మార్చ్ 3B, 5B, 7 ఇటువంటి యాక్టివిటీస్ అని వాళ్ళు చేస్తూ ఉంటారు. సో దానిలోని భాగంగానే ఈ గడిచిన నెలలో ఈ లాంగ్ మార్చ్ 5B అనేది పంపించినప్పుడు స్పెసిఫిక్ గా ఈ లాంచ్ జరిగిన తర్వాత ఫస్ట్ డే తర్వాత కంట్రోల్ అనేది వాళ్ళకి తప్పింది అనేది ఇంటిమేషన్ వచ్చి సబ్సిక్వెంట్ గా స్పేస్ కమ్యూనిటీకి వాళ్ళు ఇంటిమేట్ చేయడం అని, లేకపోతే కనుక దాన్ని అబ్జర్వేటరీలో మన అమెరికా నుంచి అబ్జర్వేటరీలో అబ్జర్వ్ చేస్తూ దాన్ని పూర్తిగా ట్రాకింగ్ చేస్తూ ఎక్కడ పడుతుంది ఏంటి అనేది దాన్ని అబ్జర్వ్ చేస్తున్న పరిస్థితి ఉంది. సో ఇదేంటంటే చైనా వాళ్ళు అన్నిటిలో ముందు ఉండాలనే ఉద్దేశంతోనే ఇటువంటి యాక్టివిటీస్ చేస్తూ సొంతంగా ఎక్కువ శాటిలైట్ కానీ లేకపోతే రాకెట్స్ కానీ ఫెయిల్యూర్ అనే దాంట్లో ఉండి అది రాకెట్స్ వీళ్ళు లాంచ్ చేసిన తర్వాత ఎక్కువ కూడా ప్రజల పైన లేకపోతే కనుక ల్యాండ్ పైన కొన్ని సందర్భాల్లో ఓషన్ పైన జరిగిన సిచ్యువేషన్స్ చైనా నుంచి చాలా జరిగినాయండి. దీనికి ఒక ఉదాహరణ కింద 1996 లో మనకి సేమ్ ఇటువంటిది అది ఈ రోజు జరిగేది లాంగ్ మార్చ్ 5B అయితే కనుక అది లాంగ్ మార్చ్ 3B అనమాట. సో 3B శాటిలైట్ ని లాంచ్ చేసిన తర్వాత ఎగ్జాక్ట్ ఒక 27 సెకండ్స్ లోనే ఆ లాంచ్ అనేది ఫెయిల్యూర్ అయ్యి దాని పక్కనే ఉన్న విలేజెస్ చిచాంగ్ అనే లొకేషన్ నుంచి లాంచ్ చేసిన తర్వాత దాని పక్కన విలేజ్ లోనే పడి సుమారుగా చాలా విధ్వంసం అనేది సృష్టించడం జరిగిందండి అక్కడ. సో వీళ్ళేంటంటే వీళ్ళకి టెక్నాలజీ బాగానే ఉంది కానీ బట్ డిఫరెంట్ టైప్స్ ఆఫ్ ఓరియంటేషన్ లో వీళ్ళు టార్గెట్ చేయడము లేకపోతే లాంచ్ చేయడం అనే పరిస్థితి ఉండడం వల్ల ఈ లాంచ్ ఫెయిల్యూర్ జరిగి అది ల్యాండ్ పైన పడిన సిచ్యువేషన్స్ చాలా ఉన్నాయి. అటువంటి దాంట్లోనే ఇప్పుడు కూడా ఏదైతే మన అబ్జర్వేటరీ నుంచి మన నాసా దగ్గర నుంచి కానీ లేకపోతే అమెరికన్ సైంటిస్ట్ కానీ లేకపోతే యూనివర్సిటీ ఎక్స్పర్ట్స్ కానీ ఐడెంటిఫై చేసి చెప్పిన దాని ప్రకారం కూడా ఇది వేరియస్ ప్లేసెస్ లో అటు న్యూయార్క్ అవ్వచ్చు లేకపోతే ఇది మన ఆస్ట్రేలియా అవ్వచ్చు. డాక్టర్ శరత్ కుమార్ గారు, ప్రధానంగా ఏ దేశమైనా సరే ఒక రాకెట్ను ప్రయోగించినప్పుడు ఎటువంటి ప్రమాణాలు పాటిస్తుంది అనుకోవచ్చు? ఎందుకంటే రాకెట్కి సంబంధించి 1, 2, 3 అనే పార్ట్స్ ఉంటాయంటూ కూడా విన్నాం. ఎందుకంటే మనం PSLV, GSLV కూడా ప్రయోగిస్తూ ఉంటాం. మిగిలిన పార్ట్ అంతా కూడా సముద్రంలో పడేలా దాదాపుగా అన్ని దేశాలు కూడా ప్రయత్నం చేస్తూ ఉంటాయంటూ కూడా చెప్తూ ఉంటారు. ఏంటి అసలు ఏ రకమైనటువంటి ప్రమాణాలు పాటిస్తూ ఉంటారు? ఎందుకు సముద్ర తీరాల్లోనే దగ్గరగా అంటే మన శ్రీహరికోట టైపు ఎందుకు ఈ రాకెట్ లాంచింగ్స్ అనేవి చేపడుతూ ఉంటారు? కరెక్ట్ అండి. మన భూగోళ పరిస్థితి చూస్తే కనుక 1/3 1/4 మనకి ల్యాండ్ ఉంటే కనుక రెస్ట్ ఆఫ్ ద ఏరియా అంతా కూడా మనకి సముద్రాలు కానీ మహాసముద్రాలు కానీ ఉన్నాయి.
సో ఇక్కడ ఈ శాటిలైట్ లాంచ్ అనేది ఎక్కువ స్పేస్ స్టేషన్స్ అన్ని కూడా సముద్రానికి తీరంలో దగ్గరలో పెట్టి ఒకవేళ ఫెయిల్యూర్ అనేది ఏమైనా జరిగితే కూడా అది ల్యాండ్ పైన కానీ లేకపోతే ఎర్త్ పైన కానీ ప్రజల పైన కానీ ఎటువంటి నష్టం ఉండకూడదనే ఉద్దేశంతో వాటిని డైవర్ట్ చేసే పరిస్థితుల్లో ఈ స్పేస్ స్టేషన్స్ అన్ని కూడా సముద్ర తీరాల్లో పెడతారండి. ఇక్కడ జరుగుతున్నది ఏంటంటే అండి, ఇట్లా పెట్టినా సరే ఒకవేళ లాంచ్ చేసేటప్పుడే వాళ్ళకంటూ ప్రోగ్రామ్స్ అనేది ఒకవేళ లాంచ్ ఫెయిల్యూర్ అయితే కనుక అది ఎట్లా డైవర్ట్ చేయాలి, ఏం చేయాలనే స్టాండర్డ్స్ కూడా ఖచ్చితంగా ఉంటాయండి. ఇప్పుడు మన భూగోళం చూసుకుంటే కనుక 1 డిగ్రీ అనుకుంటే కనుక 110 కిలోమీటర్ల ఓరియంటేషన్ లో అప్రాక్సిమేట్లీ ఉంటుందండి. అంటే జస్ట్ మనకి మన కనుసైగలో 1 డిగ్రీ అంటే పెద్ద డిఫరెన్స్ ఏమి ఉండదండి. బట్ 1 డిగ్రీ అంటే ఆర్బిట్ లోకి వెళ్ళిన తర్వాత అది 110 కిలోమీటర్లు, అది ఎక్కడైనా సరే ఎటైనా డైవర్ట్ అనే అవకాశం అనేది ఉంటుంది. అలాగే ఈ స్పేస్ శాటిలైట్స్ కానీ లేకపోతే లాంచ్ చేసేటప్పుడు కానీ రాకెట్స్ కానీ ఏదైనా లాంచ్ చేసేటప్పుడు కానీ వీటికి పక్కాగా ప్రణాళికతో ఈ ఒకవేళ ఫెయిల్యూర్ అయితే కనుక దాన్ని ఎట్లా డైవర్ట్ చేయాలి, ఏం చేయాలనే స్టాండర్డ్స్ అనేది మనకి యుఎన్ లో ఉన్న స్పేస్ డెబ్రీస్ కౌన్సిల్ కానీ లేకపోతే వీళ్ళందరూ కూడా డిసైడ్ చేసి ప్రతి దేశానికి కూడా మార్గదర్శకాలు అనేది ఇస్తారండి. బట్ అన్ఫార్చునేట్లీ ఏంటంటే ఈ చైనా అనే కంట్రీ మనకి ప్రపంచం మొత్తంలో కూడా వాళ్ళ ఆధిపత్యాన్ని నిరూపించుకోవడం కోసం చాలా సార్లు ఏంటంటే దాన్ని బైపాస్ చేసి ఆ కౌన్సిల్ ఇచ్చిన ప్లానింగ్ ప్రొసీజర్స్ కానీ లేకపోతే స్పెసిఫిక్ మెథడ్స్ కానీ ఫాలో అవ్వకుండా వీళ్ళంతటి వీళ్ళు చేసేదానికి ఎక్కువ దాఖలా కనిపిస్తుంది. అందుకని ఎక్కువ లాంచెస్ జరిగిన తర్వాత ఫెయిల్యూర్స్ అనేది ఈ చైనా శాటిలైట్స్ దగ్గర నుంచే వచ్చినవి మనం అబ్జర్వ్ చేస్తున్నాం. ఫెయిల్యూర్స్ అనేది అబ్జర్వ్ చేస్తున్నాం. అలాగే యూరోప్ లో జరిగినాయి కానీ లేకపోతే యుఎస్ లో జరిగినాయి కానీ అది లిమిటెడ్ గా ఎప్పుడో ఒక్కటి సిచ్యువేషన్స్ లో జరిగిందండి. ఈవెన్ మన 2017లో కూడా మనం IRNSS-1 శాటిలైట్ మన ఇండియా నుంచి లాంచ్ చేసినప్పుడు అది ఫెయిల్ అవుతుంది అనేది మన వాళ్ళు అనుకున్న తర్వాత 40 రోజుల తర్వాత దాన్ని ప్రాపర్ గా డైవర్ట్ చేసుకుని మెకానిజమ్స్ అనేది మన ఇండియాలో అంత స్టాండర్డ్స్ తో మనం ఫాలో అయ్యామండి. కాకపోతే ఇక్కడ ఏంటంటే చైనా ఎప్పుడు కూడా వాళ్ళకి ఆలోచనలు వేరుగా పెట్టుకొని లేకపోతే కనుక ఇది మాకు తెలియకుండా జరిగిపోయిందని ఓవరాల్ గా మొత్తం ఈ ప్రాజెక్ట్ మొత్తంలో కూడా చైనా నిర్లక్ష్య ధోరణి అనేది స్పష్టంగా కనిపిస్తుందా శరత్ కుమార్ గారు? ఖచ్చితంగా సార్. ఎందుకంటే ఒకసారి ఫస్ట్ టైం అనుకుంటే కనుక అది మనం ఆలోచించచ్చు సార్. ఇది 3B లాంగ్ మార్చ్ 3B అనేది సేమ్ ఎక్స్పెరిమెంటేషన్ సేమ్ ప్రాజెక్ట్ మెథడాలజీనే వాళ్ళు అంతకు ముందు ఫెయిల్యూర్ అబ్జర్వ్ చేసినప్పుడు దాని నుంచి వీళ్ళు లెక్కలు అనేది నేర్చుకొని దాని సబ్సిక్వెంట్ గా క్యాలిక్యులేషన్స్ అనేది చేసుకొని ముందుకు వెళ్ళి ఈ రోజు ఇటువంటి జరగకుండా ఉండాలండి, దాన్ని జరగకుండా ఉండేట్టు చూసుకొని ఉండాల్సింది. కాకపోతే వాళ్ళు ఎప్పటికప్పుడు ఫెయిల్యూర్స్ ఆ రోజు 27 సెకండ్స్ లో కనుక జరిగితే ఈ రోజు ఒక రోజు తర్వాత మనకి లాంచ్ ఫెయిల్యూర్ అయింది, అది ఎక్కడైనా సరే పడవచ్చు అనేది ఒక స్టేట్మెంట్స్ అనేది ఇవ్వడం అనేది మాత్రం ఖచ్చితంగా వాళ్ళ నిర్లక్ష్య ధోరణి, ఇక్కడ జరుగుతున్న స్పేస్ ఓరియంటేషన్ లో నిర్లక్ష్య ధోరణి అనేది ఎక్కువ ఉంటుందండి. ఎందుకంటే ఈ రోజు టెక్నాలజీ అనేది మనకి అన్ని దేశాలకి మేజర్ గా చెప్తే కనుక అమెరికా, రష్యా, జర్మనీ, జపాన్, ఇండియా, చైనా ఇటువంటి కంట్రీలు స్పేస్ యాక్టివిటీస్ తో చాలా సిగ్నిఫికెంట్ గా డెవలప్ అయి ఉన్నారండి. వాళ్ళకి తెలిసిపోతుంది క్యాలిక్యులేషన్స్ అనేది ఈ విధంగా జరగచ్చు, జరిగితే కనుక ఇది క్యాలిక్యులేషన్ అనేది. ఇప్పుడు ఈ జరిగిన దానికి ఎక్కడ పడుతుందో కూడా తెలియకుండా ఒక్కొక్క క్షణంలో కూడా మారిపోయే పరిస్థితి ఉందండి. ఎందుకంటే ఇది 4 మైల్స్ పర్ అవర్ ఓరియంటేషన్ అది మనకి వస్తుంది, ల్యాండ్ వైపు వస్తున్నప్పుడు ఎనీ టైమ్ ఇట్ కెన్ చేంజ్ ఇట్స్ ఆర్బిట్, ఇట్ కెన్ చేంజ్ ఇట్స్ డైరెక్షన్. ఎందుకంటే ఎన్నో ఆస్ట్రాయిడ్స్ ఉంటాయి, ఎన్నో స్పేస్ డెబ్రీస్ పాత శకలాలు కానీ శాటిలైట్వి చాలా ఉంటాయి. దేనికి తగిలినా సరే ఆటోమేటిక్ మారిపోతుంది. ఎందుకంటే మన భౌగోళికంగా ఉన్న పరిస్థితులు వేరు. మనకి ఇక్కడ ఏంటంటే మనం ఒక మనిషిని తోసినా సరే జస్ట్ వెంటనే తనకున్న బలం బట్టి కొంచెం వరకు కదులుతారండి. అదే స్పేస్ లో కనుక చిన్న ఫోర్స్ కూడా పెద్ద చేంజెస్ అనేది జరగడానికి అనేది అవకాశం ఉంటుందండి. ఆ శాటిలైట్ అనేది మనకి లాంచ్ లో మన ఆర్బిట్ లోకి వస్తున్న సమయంలో ఏదైనా ఆస్ట్రాయిడ్స్ కానీ లేకపోతే ఏదైనా ఆల్రెడీ ఎగ్జిస్టింగ్ స్పేస్ డెబ్రీస్ కానీ స్పేస్ లో ఉంటే కనుక అది ఏ మాత్రం కొంచెం స్ట్రైక్ అయినా సరే ఆటోమేటిక్ గా ఇట్లా వెళ్లాల్సింది కాస్త ఇట్లా మారిపోతుందండి. సో ఇటువంటి అవకాశాలు ఉన్నాయి. బట్ ప్రాపర్ గా అయితే ట్రాకింగ్ అనేది జరుగుతుంది. ఇది నిర్లక్ష్య ధోరణికి ఒక ఎగ్జాంపుల్ అనేది మళ్ళీ జరిగిన తర్వాత కూడా మళ్ళీ జరగడం అనేది చైనా నుంచి ఇది ప్రపంచంలో ఉన్న స్పేస్ కమ్యూనిటీ కానీ స్పేస్ ఏజెన్సీస్ కానీ దీనిపైన బాగా చర్చిస్తున్నారు. చైనాని ఎట్లయినా సరే ఫర్దర్ యాక్టివిటీస్ ని రిస్ట్రిక్ట్ చేయడం కోసం ఏమేమి చేయొచ్చో ప్లానింగ్ ప్రొసీజర్స్ ప్రకారం ఫిల్ఫిల్ చేస్తున్నారండి.